జనరల్ ఇన్ఫర్మేషన్ ఛానల్ కు స్వాగతం. హాయ్ ఫ్రెండ్స్, నేను మీ బంగారు బాబు. ఈ వీడియోలో హైదరాబాద్ నుంచి ఊటీకి 5 days ట్రైన్ టూర్ ఐఆర్సిటిసి ప్రవేశపెట్టింది. ఐఆర్సిటిసి ప్రవేశపెట్టినటువంటి హైదరాబాద్ టు ఊటీ 5 days ట్రైన్ టూర్, అలాగే హోటల్ అకామిడేషన్, ఊటీలో ఏ ఏ ప్రదేశాలని మీకు సందర్శిస్తారు, హోటల్లో మీకు అకామిడేషన్ తో పాటు ఫుడ్ వివరాలు, అలాగే ట్రైన్ లో అప్ అండ్ డౌన్ ట్రైన్ ఛార్జ్, ఈ డీటెయిల్స్ అన్ని మీకు పూర్తి వివరాలు ఈ వీడియోలో మీకు క్లియర్ గా ఎక్స్ప్లెయిన్ చేయబోతున్నా ఫ్రెండ్స్. అలాగే హైదరాబాద్, సికింద్రాబాద్ నుంచి ఈ 6 days ఊటీ టూర్ కు వెళ్ళాలనుకునే వాళ్ళు తప్పనిసరిగా ఈ వీడియో చూసి మీ యొక్క టూర్ ప్లాన్ చేసుకోండి. ఫ్రెండ్స్, వీడియోలోకి వెళ్లే ముందు నాది స్మాల్ రిక్వెస్ట్. ఫస్ట్ టైం మీరు కానీ మా యొక్క ఛానల్ ని విజిట్ చేసినట్లయితే దయచేసి మా యొక్క ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే సబ్స్క్రైబ్ పక్కనే ఉన్నటువంటి బెల్ సింబల్ పైన క్లిక్ చేసి ఆల్ కూడా యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ. ఇక హైదరాబాద్ నుంచి ఊటీ వెళ్ళడానికి ఐఆర్సిటిసి 5 nights 6 days అంటే టోటల్ 6 days టూర్ ప్యాకేజ్ అనేది ప్రవేశపెట్టింది అనమాట. సో ఇంకా ప్యాకేజ్ విషయానికి వచ్చినట్లయితే ఫ్రెండ్స్, ప్యాకేజ్ నేమ్ అల్టిమేట్ ఊటీ ఎక్స్ హైదరాబాద్. ఈ ప్యాకేజ్ కోడ్ SHR094. ఈ టూర్ అనేది టోటల్ 5 nights 6 days ఉంటుంది అనమాట. ఈ టూర్ లో కోనూర్, ఊటీ, అలాగే కోనూరులో ఊటీలో ఉన్నటువంటి అందమైన ప్రదేశాలు మీకు చూపిస్తారనమాట. ఈ ప్యాకేజ్ లో మీరు చూసుకున్నట్లయితే ట్రైన్ ఫెసిలిటీ, అప్ అండ్ డౌన్ ట్రైన్ ఫెసిలిటీ, క్యాబ్ ఫెసిలిటీ, అలాగే హోటల్ అకామిడేషన్, మీకు మీల్స్ అంటే బ్రేక్ఫాస్ట్, ఇన్సూరెన్స్ కవరేజ్, ఇవన్నీ మీకు ఉంటాయి అన్నమాట. అలాగే ఈ టూర్ మీరు కావాల్సిన వాళ్ళు, ఈ టూర్ బుక్ చేసుకోవాలనుకునే వారికి పర్ హెడ్ ఒక పర్సన్ కి 11,040 రూపాయలు కాస్ట్ అనమాట. ఇది 11,040 రూపాయలు బుక్ చేసుకోవాల్సి ఉంటుంది అనమాట. బుక్ చేసుకోవాల్సిన వాళ్ళు బుక్ నౌ పైన క్లిక్ చేసి బుక్ చేసుకోవచ్చు. ఈ టూర్ కి సంబంధించి మరిన్ని వివరాలు మీకు క్లియర్ గా ఎక్స్ప్లెయిన్ చేస్తాను. ఇంకా ఈ టూర్ విషయానికి వచ్చినట్లయితే ఈ టూర్ టోటల్ 6 days టూర్. ఇది ప్రతిరోజు సికింద్రాబాద్ రైల్వే స్టేషన్ నుంచి మధ్యాహ్నం 12:20 శబరి ఎక్స్ప్రెస్ బయలుదేరుతుంది అనమాట. ట్రైన్ నెంబర్ 17230. ఈ శబరి ఎక్స్ప్రెస్ కి మీకు ట్రైన్ టికెట్స్ అనేది ఐఆర్సిటిసి అందిస్తుంది అనమాట. ఈ ప్యాకేజీ బుక్ చేసుకున్న వారికి ఫస్ట్ డే మీరు మధ్యాహ్నం 12:20 శబరి ఎక్స్ప్రెస్ సికింద్రాబాద్ నుంచి బయలుదేరాలి. ఇంకా ఫుల్ నైట్ మీరు జర్నీ చేయాల్సి ఉంటుంది. రెండవ రోజు మీరు కోయంబత్తూర్ రైల్వే స్టేషన్ కి ఉదయం 8:02 చేరుకుంటారు. ఉదయం 8:02 కోయంబత్తూర్ రైల్వే స్టేషన్ నుంచి సుమారు 90 కిలోమీటర్ల దూరంలో ఉన్నటువంటి ఊటీకి మీకు ఐఆర్సిటిసి ఏసీ ట్రాన్స్పోర్టేషన్ లో, బస్సులో గానీ క్యాబ్ లో గానీ మిమ్మల్ని తీసుకెళ్తుంది అనమాట. ఊటీ వెళ్ళిన వెంటనే మీకు హోటల్లో అకామిడేషన్ ఇస్తారనమాట. ముందుగానే మీ పేరు మీద బుక్ చేసినటువంటి హోటల్లో మీకు స్టే చేయాల్సి ఉంటుంది. హోటల్కి వెళ్ళిన వెంటనే మీరు ఫ్రెష్ అప్ అయిన తర్వాత మీకు బ్రేక్ఫాస్ట్ అనేది ఇస్తారనమాట. బ్రేక్ఫాస్ట్ చేసిన తర్వాత మీరు రెండవ రోజు ఊటీలో ఉన్నటువంటి బొటానికల్ గార్డెన్, ఊటీ లేక్ అనేది మీకు సందర్శించడానికి ఐఆర్సిటిసి మిమ్మల్ని తీసుకెళ్తుంది. సో మీరు ఆ రోజు రెండవ రోజు బొటానికల్ గార్డెన్, ఊటీ లేక్ అనేది చూస్తారు. ఈ రెండు సందర్శించిన తర్వాత ఆ రోజు నైట్ అనేది మీకు హోటల్కి తీసుకెళ్తారు. హోటల్లో మీరు విశ్రాంతి తీసుకోవాలి. ఇంకా మూడో రోజు ఫ్రెష్ అప్ అయిన తర్వాత బ్రేక్ఫాస్ట్ చేసిన తర్వాత మూడో రోజు 3 ప్రదేశాలు అనేది మీకు సందర్శింపజేస్తారండి. మూడో రోజు హోటల్లో బ్రేక్ఫాస్ట్ చేసిన తర్వాత గడపట పీక్, అలాగే టీ మ్యూజియం, పియాగరా ఫాల్స్, ఈ 3 ప్రదేశాలను మీకు సందర్శింపజేసిన తర్వాత ఆ రోజు రాత్రి మీరు మళ్ళీ అగైన్ హోటల్లో స్టే చేయాలి. ఐఆర్సిటిసి సిబ్బంది మిమ్మల్ని ఏసీ ట్రాన్స్పోర్టేషన్ లో మీకు హోటల్కి తీసుకెళ్తారు. ఇక 4వ రోజు హోటల్లో మార్నింగ్ బ్రేక్ఫాస్ట్ చేసిన తర్వాత కొన్నూరు సైట్ సీయింగ్ కి మీకు తీసుకెళ్తారు అనమాట. ఈ కొన్నూరు సైట్ సీయింగ్ అయిన తర్వాత మళ్ళీ మీకు నైట్ కి ఊటీలో మీకు ఏదైతే హోటల్లో అకామిడేషన్ ఇచ్చారో ఆ అకామిడేషన్ కి మళ్ళీ మీకు తీసుకుని వెళ్తారు అన్నమాట. ఇక 5వ రోజు మార్నింగ్ బ్రేక్ఫాస్ట్ చేసిన తర్వాత మధ్యాహ్నం హోటల్ నుంచి మీరు చెక్అవుట్ అయిపోవాలన్నమాట. మధ్యాహ్నం హోటల్ నుంచి చెక్అవుట్ అయిన వెంటనే మీకు ఊటీ నుంచి మళ్ళీ అగైన్ కోయంబత్తూర్ రైల్వే స్టేషన్ కి, అంటే సుమారు 90 కిలోమీటర్ల జర్నీ అనేది మీకు ఏసీ ట్రాన్స్పోర్టేషన్ లో మీకు అక్కడ తీసుకెళ్లి కోయంబత్తూర్ రైల్వే స్టేషన్ వద్ద మీకు ట్రైన్ నెంబర్ 17229 శబరి ఎక్స్ప్రెస్ కి మీకు ట్రైన్ టికెట్స్ అనేది ఇస్తారనమాట. ఈ ట్రైన్ సాయంత్రం 4:35 కోయంబత్తూర్ రైల్వే స్టేషన్ నుంచి బయలుదేరుతుంది. సో మీరు 5వ రోజు మొత్తం ఓవర్ నైట్ ట్రైన్ జర్నీ చేయాల్సి ఉంటుంది. 6వ రోజు సికింద్రాబాద్ మధ్యాహ్నం 12
12:20 మీరు సికింద్రాబాద్ చేరుకోవడంతో మీ ఈ 6 రోజుల సికింద్రాబాద్ ఊటీ అనేది ఐఆర్సిటిసి టూర్ ప్యాకేజ్ అనేది ముగుస్తుంది అనమాట. సో ఈ 6 రోజులు కూడా ఊటీలో అందమైనటువంటి ప్రాంతాలు మీకు తెలిసి సమ్మర్ లో, ఎస్పెషల్లీ సమ్మర్ లో వెకేషన్ కానీ చాలా మంది వెళ్తుంటారు ఊటీకి. సో అటువంటి అందమైన ప్రదేశాన్ని వీక్షించడానికి ఫ్యామిలీతో పాటు కానీ ఫ్రెండ్స్ తో పాటు కానీ మీరు ప్లాన్ చేసుకోవచ్చు అనమాట. ఐఆర్సిటిసి ప్రవేశపెడుతున్నటువంటి సికింద్రాబాద్ ఊటీ టూర్ ని ఈ డీటెయిల్స్ మీకు అర్థమయ్యాయి కదండి. ఇక ఈ ప్యాకేజీలో ఐఆర్సిటిసి మీకు ఏ ఫెసిలిటీస్ ఇస్తుందో ఒకసారి చూద్దాం. ట్రైన్ జర్నీ అనేది స్టాండర్డ్ ప్యాకేజీ బుక్ చేసుకున్న వాళ్ళకి స్లీపర్ క్లాస్ అప్ అండ్ డౌన్ ట్రైన్ టికెట్స్ ఇస్తుంది. అలాగే కంఫర్ట్ ప్యాకేజ్ బుక్ చేసుకున్న వాళ్ళకి థర్డ్ ఏసీలో ట్రైన్ టికెట్స్ అప్ అండ్ డౌన్ అనేది ఇవ్వడం జరుగుతుంది. సెకండ్ వన్ ఏసీ వెహికల్ ఫర్ ట్రాన్స్పోర్టేషన్. మీకు కోయంబత్తూర్ నుంచి ఊటీ వెళ్ళడానికి, అలాగే ఊటీ నుంచి అక్కడ నుంచి బొటానికల్ గార్డెన్ కానీ వేరే ప్రాంతాలు వెళ్ళడానికి కానీ, లేక్ వెళ్ళడానికి, అలాగే తిరిగి మీరు ఊటీ నుంచి మళ్ళీ కోయంబత్తూర్ రైల్వే స్టేషన్ రావడానికి మీకు ఏసీ ట్రాన్స్పోర్టేషన్, ఏసీ బస్సు మరియు క్యాబ్ ఫెసిలిటీ అనేది ఐఆర్సిటిసి ఈ ప్యాకేజీలు మీకు ప్రొవైడ్ చేస్తుంది అన్నమాట. థర్డ్ వన్ ఏసీ అకామిడేషన్. మీరు సుమారు 3 రోజులు ఊటీలో స్టే చేయడానికి మీకు హోటల్ అకామిడేషన్ అనేది ఈ ప్యాకేజీలో ఐఆర్సిటిసి ప్రొవైడ్ చేస్తుంది. అలాగే ఈ 3 రోజులు కూడా 3 బ్రేక్ఫాస్ట్, మార్నింగ్ బ్రేక్ఫాస్ట్ అనేది ఐఆర్సిటిసి మీకు ప్రొవైడ్ చేస్తుంది. మధ్యాహ్నం లంచ్, రాత్రి డిన్నర్ అనేది మీ డబ్బులతో మీరే తీసుకోవాల్సి ఉంటుంది అనమాట. ఫోర్త్ వన్ ట్రావెల్ ఇన్సూరెన్స్. ఈ ప్రయాణంలో ఏదైనా యాక్సిడెంట్లు కానీ అలాంటిది ఏదైనా ప్రాబ్లం జరిగినప్పుడు ట్రావెల్ ఇన్సూరెన్స్ కవరేజ్ అనేది 100% ప్రతి ప్యాకేజ్ బుక్ చేసుకున్న వారికి వర్తించేలా ఇన్సూరెన్స్ కవరేజ్ ఉంటుందండి. అలాగే ఫిఫ్త్ వన్ ఆల్ సైట్ సీయింగ్ అండ్ ఎక్స్కర్షన్స్ యాజ్ పర్ ద ఇటినరీ. ఈ సైట్ సీన్స్, ఎక్స్కర్షన్స్ ఇవన్నిటిని మీకు ప్రాపర్ ఎక్స్ప్లెయిన్ చేయడానికి ప్రాపర్ గైడ్ అనే వాళ్ళు ఉంటారు. గైడ్ అనే వాళ్ళు ఆ లొకేషన్ స్పెషాలిటీ ఏంటి, ఇంపార్టెన్స్ ఏంటి అనేది ముందుగా అలాగే లొకేషన్ లో మీకు ఎక్స్ప్లెయిన్ చేస్తుంటారు. అలాగే సిక్స్త్ వన్ చూసుకున్నట్లయితే టోల్, పార్కింగ్ అండ్ ఆల్ అప్లికేబుల్ జిఎస్టీ. ఈ టోల్ గేట్ మీరు జర్నీలో వెళ్ళేటప్పుడు మధ్యలో ఏదైనా టోల్ గేట్ ఉన్న, పార్కింగ్ ఇవన్నీ ఐఆర్సిటిసి చూసుకుంటుంది అనమాట. మీరు ఎటువంటి అమౌంట్ పే చేయక్కర్లేదన్నమాట. ఫైనల్ ఈ ప్యాకేజ్ చూసుకున్నట్లయితే ఎవ్రీ ట్యూస్డే సికింద్రాబాద్ నుంచి ఈ టూర్ అనేది స్టార్ట్ అవుతుంది అనమాట. సికింద్రాబాద్ టు ఊటీ ఎక్స్ హైదరాబాద్ అనే ప్యాకేజ్ మీద ఈ టూర్ అనేది స్టార్ట్ అవుతుంది. 5 nights 6 days టూర్ అనమాట. ఇది ఒకసారి ఫేర్స్ మనకి ఈ ప్యాకేజీ రేట్ల విషయానికి వచ్చినట్లయితే ఇక్కడ 2 రకాల ప్యాకేజీలు ఉంటాయండి. ఒకటి స్టాండర్డ్, 2 కంఫర్ట్ అనమాట. ఈ కంఫర్ట్ అనేది థర్డ్ క్లాస్ ఏసీలో ట్రైన్ లో మీరు ప్రయాణించేటప్పుడు అప్ అండ్ డౌన్ మీకు ప్రొవైడ్ చేస్తారు. అలాగే స్టాండర్డ్ అనేది నాన్ ఏసీ అనమాట, అంటే స్లీపర్ క్లాస్. ఇక్కడ కంఫర్ట్ లో చూసుకున్నట్లయితే ఇక్కడ ఆక్యుపెన్సీ పరంగా చూసినట్లయితే మీరు సింగిల్ ఆక్యుపెన్సీ, డబుల్ ఆక్యుపెన్సీ, ట్రిపుల్ ఆక్యుపెన్సీ. సింగిల్ ఆక్యుపెన్సీ అయితే మీకు ఇక్కడ రేట్లు క్లియర్ గా ఉన్నాయి. అలాగే డబుల్ ఆక్యుపెన్సీ, ట్రిపుల్ ఆక్యుపెన్సీ. స్టాండర్డ్ లో చూసుకుంటే కొద్దిగా రేట్ తక్కువ ఉంటుంది, ఎందుకంటే ఇది నాన్ ఏసీలో వెళ్తారు కాబట్టి నార్మల్ ఇది ఎవరైనా బుక్ చేసుకోవచ్చు అనమాట. సో ఈ టూర్ ప్యాకేజీ మీకు నచ్చినట్లయితే జస్ట్ ఇక్కడ నేను మీకు ఏదైతే ఇక్కడ వీడియో కింద డిస్క్రిప్షన్ లో ఒక లింక్ అనేది ఇవ్వడం జరుగుతుంది. ఆ లింక్ మీద మీరు క్లిక్ చేసుకున్నట్లయితే ఈ విధంగా మీకు ఓపెన్ అవుతుంది అనమాట. ఇక్కడ చూసుకున్నట్లయితే బుక్ నౌ అని ఉంటుందండి. కాస్ట్ చూసుకున్నట్లయితే పర్ హెడ్ ఒక పర్సన్ కి 11,040 రూపాయలు అనమాట 6 days టూర్ కి. బుక్ నౌ పైన మీరు క్లిక్ చేసుకున్నట్లయితే మీకు ఇక్కడ ఈ టూర్ యొక్క డీటెయిల్స్, అంటే ఇక్కడ మీరు టూర్ ఎప్పుడు స్టార్ట్ అవుతున్నారు, అలాగే బోర్డింగ్ స్టేషన్ మీరు ఎక్కడ స్టార్ట్ అవుతున్నారు, డీ బోర్డింగ్ అంటే రిటర్న్ వచ్చేటప్పుడు మీరు ఎక్కడ దిగుతారనమాట. అంటే మీరు వెళ్ళేటప్పుడు ఒక స్టేషన్, వచ్చేటప్పుడు ఒక స్టేషన్, డిఫరెంట్ స్టేషన్ కూడా బుక్ చేసుకోవచ్చు, నో ప్రాబ్లం. అది ఐఆర్సిటిసి యాక్సెప్ట్ చేస్తుంది. అలాగే మీ యొక్క క్లాస్ కంఫర్ట్, స్టాండర్డ్ అనేది కూడా మీరు ఎక్కడ సెలెక్ట్ చేసుకోవచ్చు అనమాట. కంఫర్ట్, స్టాండర్డ్ అనేది మీ డీటెయిల్స్ ఇచ్చిన తర్వాత ఇక్కడ సెలెక్ట్ చేస్తే వస్తుంది అనమాట. ఏవేవకుండా క్లిక్ చేస్తే రాదు. సో ఇవన్నీ మీరు టైప్ చేసిన తర్వాత కంటిన్యూ పైన క్లిక్ చేసిన తర్వాత మీ యొక్క ఐఆర్సిటిసి యూజర్ నేమ్, పాస్వర్డ్ తో ఐఆర్సిటిసి అకౌంట్ లోకి లాగిన్ అయిపోవాలి. డైరెక్ట్ ఇది లాగిన్ లోకి వెళ్ళిపోతుంది. ఆన్లైన్ పేమెంట్ చేసుకుని మీ యొక్క టూర్ బుక్ చేసుకోండి. సో ఫ్రెండ్స్ విన్నారు కదా, హైదరాబాద్ నుంచి ఊటీ 5 రాత్రులు 6 పగలు అంటే టోటల్ 6 days ఐఆర్సిటిసి టూర్ ప్యాకేజీకి సంబంధించినటువంటి పూర్తి వివరాలు ఈ వీడియోలో మీకు నేను చాలా స్పష్టంగా వివరించాను. అలాగే ఈ టూర్ కి సంబంధించి మీకు ఎటువంటి డౌట్స్ ఉన్నా కామెంట్ సెక్షన్ లో తెలియజేయండి. డెఫినెట్లీ నేను ఆన్సర్ చేస్తాను. అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే దయచేసి లైక్ చేయండి, షేర్ చేయండి. మరిన్ని లేటెస్ట్ ఇంట్రెస్టింగ్ వీడియోల కోసం నిరంతరం మా యొక్క జనరల్ ఇన్ఫర్మేషన్ ఛానల్ చూస్తూ ఉండండి. థ్యాంక్ యూ.